ค่ะ ยังอยู่ในพื้นที่ของจังหวัดยโสธรครับ อีกหนึ่งปัญหาที่มีการแก้ไขกันมาอย่างต่อเนื่อง ก็คือในเรื่องของฝุ่น PM 2.5 ล่าสุดครับ จังหวัดยโสธรได้มีการรณรงค์เข้มหยุดเผา ลดฝุ่น PM 2.5 สร้างอากาศบริสุทธิ์รับปี 2569 ครับ ล่าสุดครับ จังหวัดยโสธรได้มีการเร่งออกมานะครับ รณรงค์หยุดเผา เปลี่ยนวิกฤตฝุ่นพิษให้เป็นโอกาส สร้างดินดี มุ่งเป้าคืนปอดที่สะอาดให้ประชาชน รับปี 2569 ซึ่งนายชาญชัย สอนศรีวิชัยนะครับ ผู้ว่าราชการจังหวัดยโสธร เปิดเผยถึงมาตรการเชิงรุกว่า ในช่วงของเดือนธันวาคม ซึ่งก็เป็นฤดูการเก็บเกี่ยว ความเสี่ยงในเรื่องของการเผาในที่โล่งสิพุ่งสูงขึ้นเป็นเงาตามโต ทางจังหวัดเองจึงได้มีการขยับมาตรการ ขอความร่วมมือเป็นการสร้างความตระหนักรู้อย่างเข้มข้น โดยเน้นย้ำถึงกลุ่มเกษตรกร ทั้งนาข้าวและกะไร่อ้อย ให้หยุดเผาโดยเด็ดขาด การเผาหนึ่งเทื่อบ่ได้สร้างแค่มลภาวะ แต่มันคือการทำลายสุขภาพของคนในครอบครัว และกะเพื่อนบ้านของเฮาเอง พร้อมกับย้ำเตือนว่า นอกจากมิติด้านสิ่งแวดล้อมแล้ว ด้านกฎหมายก็สิถูกนำมาใช้บังคับอย่างจริงจัง สำหรับผู้ที่ฝ่าฝืนนะครับ เพราะว่าผลกระทบจากการเผานั้นขยายวงกว้างไปจนถึงสภาวะโลกร้อนที่ทั่วโลกกำลังเผชิญในตอนนี้ แนวใดก็ตามครับ ทางจังหวัดยโสธรเองก็บ่ได้ใช้เพียงการควบคุม แต่ยังมีการชูโมเดลไถปั่นแทนการเผา ซึ่งก็ได้รับกระแสตอบรับอย่างดีเยี่ยมจากทุกๆอำเภอในปีที่ผ่านมา โดยเปลี่ยนจากการจุดไฟเผาทิ้ง ให้เป็นการไถกลบตอซั่ง เพื่อเพิ่มแร่ธาตุในดิน ลดต้นทุนสำหรับในเรื่องของปุ๋ยเคมี และก็เป็นการรักษาภาพลักษณ์เมืองเกษตรอินทรีย์ ที่อันเป็นเอกลักษณ์ของจังหวัดอีกนำ ซึ่งมาตรการเข้มข้นในปี 2568 ต่อปี 2569 นี้ครับ บ่เพียงแต่เป็นการแก้ปัญหาเฉพาะหน้าเรื่องของฝุ่น PM 2.5 เท่านั้น แต่คือการวางรากฐานให้กับจังหวัดยโสธร เป็นต้นแบบเมืองสะอาด ที่ซึ่งเกษตรกรรมนะครับ และกะสิ่งแวดล้อม สามารถเดินหน้าไปพร้อมๆกันได้อย่างยั่งยืน เพื่อให้อากาศที่บริสุทธิ์บ่แม่นแค่ความฝัน แต่เป็นการสร้างขวัญให้กับลูกหลานได้สัมผัสอย่างแท้จริงครับ